నేను చింటూ కోసం సర్ప్రైజ్ గా చికెన్ ఓవర్ రైస్ చేస్తున్నాను. దేశీ స్టైల్ చికెన్ ఓవర్ రైస్ చేయబోతున్నాను ఇప్పుడైతే. తెలిసిందే కదా హలాల్ గైస్, చికెన్ ఓవర్ రైస్ అంటే పెద్ద లైన్ ఉంటుంది. అందుకు వై నాట్ ట్రై చేద్దామని అనుకున్నప్పుడే ఇటుక చెరువు యూట్యూబ్ లో బ్లాగ్ పెట్టింది సందేశ్ కోసం. ఇటుక చెరువు ఇన్స్పైర్డ్ చికెన్ ఓవర్ రైస్ అనమాట. Chicken over rice. Time for tasting. It's really good. This is fine. Thank you so much.